అస్సలాము అలైకుం ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకు ఈ నెట్వర్క్ కేబుల్ అనేది ఎట్లా తయారు చేసుకోవాలి. మనకు రెడీమేడ్ కూడా దొరుకుతుంది మార్కెట్లో, కానీ మనం ఎక్కువగా ఈ కేబుల్ అనేసి చాలా అవసరాలు ఉండి మనం ఈ CAT6 అనే కేబుల్ని తీసుకొని మనం ఉపయోగిస్తుంటాం. మనం కంప్యూటర్స్కి, కెమెరాస్కి, ఇంకా ప్రింటర్స్ కోసం అని కూడా నెట్వర్క్లో యూజ్ చేసుకోవడానికి ఈ కేబుల్ అనేది మనం వాడతాం. ఈ CAT6 కేబుల్ అంటారు, అలాగే నెట్వర్క్ కేబుల్ అని కూడా అంటారు. ఇక్కడ ఉంది కదా, దీన్ని RJ45 జాక్ అంటారు. ఈ RJ45 జాక్ మనం ఈ విధంగా ఉంటుంది. ఇవి సపరేట్ దొరుకుతాయి. దీన్ని ఎలాగ తీసుకొని మనము ఈ వైర్ కనెక్ట్ చేసుకుంటేనే మనం వాడుకోగలుగుతాము. మనం కనెక్ట్ చేసుకునేటప్పుడు జాగ్రత్తగా చేసుకోవాల్సి ఉంటుంది. దాని గురించిన విషయాలు ఈ వీడియోలో నేను చెప్పబోతున్నానండి. దీనికోసం మనకు ఒక క్రింపింగ్ టూల్ అవసరం ఉంటుంది. ఇక్కడ చూస్తున్నారు కదా, అదే క్రింపింగ్ టూల్ అండి. మీరు ఈ క్రింపింగ్ టూల్ చూడండి, ఇక్కడ మన కింద వైర్లకు స్ట్రిప్ చేయడానికి ఉంటుంది, పైన క్రింప్ చేయడానికి ఉంటుంది. ఇది చూడండి కదా, వైర్ కట్టరు, వైర్ స్ట్రిప్పరు ఇక్కడ ఇచ్చి ఉంటారు ఈ టూల్కి. దీన్ని ఉపయోగించి మనం వైరు కట్ చేసుకోవడానికి స్లీవ్ తీసుకుంటాము. అలాగే మనకు టెస్టర్ కూడా అవసరం ఉంటుంది, మనం క్రింప్ చేసిన తర్వాత చెక్ చేసుకోవడానికి. ఇది చూస్తున్నారు కదా, ఇది ల్యాండ్ టెస్టర్ అండి. ఇక్కడ మనం క్రింప్ చేసిన తర్వాత ఇక్కడ కనెక్ట్ చేసి మనం చెక్ చేయడం అయితే చేస్తాము. ఒకవేళ మనం క్రింపింగ్ సరిగ్గా చేయకపోతే మనకి ఇందులో తెలిసిపోతుంది. సో దానివల్ల మనము మన క్రింపింగ్ని సరి చేసుకోవచ్చు. ఇది బ్యాటరీతో నడుస్తుందని మనకు చాలా ఎక్కువ రోజులు వస్తుంది. మనం రిమోట్గా ఎక్కడికైనా తీసుకోవచ్చు. ఒకవేళ కేబుల్ లెంత్ ఎక్కువ ఉన్నా కూడా ఇలా సపరేట్ చేసి మనం కూడా దాన్ని కనెక్ట్ చేసి చెక్ చేసుకోవచ్చు. ఓకేనా. అలాగే వీటి కోసం మనం RJ45 జాక్ అన్నాం కదండి. ఇక్కడ చూస్తున్నారు కదా, ఈ విధంగా ఉంటుంది. దీన్నే మనం మన కేబుల్కి, CAT6 కేబుల్కి క్రింప్ చేస్తాం. ఆ క్రింప్ చేసిన తర్వాత మనం ఇది కేబుల్ని వాడుకోవడం వీలు కుదురుతుంది. ఇక్కడ చూస్తున్నారు కదా, క్రింప్ చేసిన తర్వాత ఈ విధంగా టెస్టర్లో మనం ఆ కేబుల్ని ఇన్సర్ట్ చేసి మనం చెక్ చేసుకోవడం అయితే జరుగుతుంది. ఓకే. అదేవిధంగా క్రింప్ చేయడానికి మనం ఇదే జాక్లో మనకు పిన్స్ అయితే ఉంటాయి. ఆ పిన్నులు మనం ఈ క్రింపింగ్ టూల్లో ఇక్కడ వచ్చారు కదా, ఈ విధంగా మనం ఇన్సర్ట్ చేసి ఇక్కడ చూడండి మీరు, ఆ విధంగా ఇన్సర్ట్ చేసి ఈ వెనక వైపున ఆ పళ్ళ భాగం ఉన్నాయి కదా, అవి మనకు వైర్లను అనేది క్రింప్ చేయడం జరుగుతుంది ఆ విధంగా ప్రెస్ చేయడం వల్ల. సో ఓకేనా. చూడండి, ఇది ఆల్రెడీ క్రింప్ చేశారు. ఈ విధంగా మనకి చూస్తే ఈ ప్లాస్టిక్ స్లీవ్ కూడా లోపల వరకు వెళ్ళిపోయింది. మీకు ఇక్కడ గమనిస్తే ఆ లోపల వైర్లు ఏదైతే ఉన్నాయో అది ఇక్కడ కూడా కనపడిస్తాయి మనకి ఇక్కడ. అదేవిధంగా సైడ్ నుంచి చూస్తే ఆ పైన పిన్ ఉంది కదా, ఆ వైర్లోకి అది స్ట్రక్ అయిపోతుంది అన్నమాట, పట్టుకుంటుంది. దానివల్లనే మనకు ఆ సిగ్నల్ అనేది మనకు కనెక్టర్స్కి వస్తుంది అన్నమాట. ఈ కనెక్టర్స్ కాపర్ కనెక్టర్స్కి మనకి కనెక్షన్ రావడానికి ఈ విధంగా ఈ వైర్లకి ఇవి క్రింప్ అయిపోతాయి. ఓకేనా. మీకు కలర్ కోడ్ అయితే ఇక్కడ చూడొచ్చు, మీకు ఇది తీసి చూపిస్తాను. చూడండి, దీంట్లో ఈ విధంగా స్లీవ్ తీసేస్తే మధ్యలో ఈ విధంగా ప్లాస్టిక్ అనేది వస్తుంది. దీన్ని కట్ చేస్తే మనకు ఇక్కడ మొత్తం 4 పేర్లు ఉన్నాయి. ఒకటి ఆరెంజ్, బ్రౌను, బ్లూ, గ్రీన్ అన్నమాట. కనిపిస్తుంది కదా, గ్రీన్. ఓకే. ఈ ఒక్కొక్కటిలోనూ మరి ఈ పెయిర్ ఓపెన్ చేసుకుంటే మనకు 2 వైర్స్ అనేవి ఉంటాయి. ఈ బ్లూ, వైట్, బ్లూ. ఓకే. ఇది గ్రీన్, వైట్, గ్రీన్. ఓకే. బ్రౌను, వైట్, బ్రౌన్. ఆరెంజ్, వైట్, ఆరెంజ్. ఇవన్నీ మొత్తం ఈ కేబుల్స్ ఉంటాయి. ఈ కేబుల్స్ని మనం ఇక్కడ ఈ సిరీస్లో పెట్టి క్రింప్ చేస్తాం. ఇది చూస్తున్నారు కదా, ఇది CAT6 నెట్వర్క్ కేబుల్.
ఈ జాక్స్ని వీటికి కనెక్ట్ చేసి మనం వాడుకుంటాం. అది ఎలాగో ఈ వీడియోలో చూపిస్తాను. చూడండి, మొదట ఇక్కడ ఉంది కదా స్లీవ్ తీయడానికి ఈ విధంగా పెట్టి జస్ట్ ఇలా రొటేట్ చేస్తే ఈ విధంగా అయితే మనకు స్ట్రిప్ అనేది వచ్చేస్తుంది. కొద్దిగా వెనక్కి లాక్కొని స్లీవ్ దీంట్లో ఈ వైట్ది ఇది వచ్చింటాయి కదా, ఇవి పక్కకు తీసేద్దాం. ఓకేనా? చూడండి ఇక్కడ కలర్స్ వైట్ ఆరెంజ్, వైట్ గ్రీను, వైట్ బ్లూ, వైట్ బ్రౌన్. ఇది ఎలా అరేంజ్ చేసుకోవాలంటే దీన్ని సిరీస్ వైజ్గా అరేంజ్ చేసుకోవాలి. ఈ మొత్తం 8 కేబుల్స్ ఉన్నాయి కదా, దీంట్లో మనం ఈ కలర్ కోడ్ ఆర్డర్లో పెట్టుకోవాలి. చూడండి, ఫస్ట్ వైట్ ఆరెంజ్, వైట్ గ్రీన్, తర్వాత బ్లూ, తర్వాత వైట్ బ్లూ, తర్వాత గ్రీన్, తర్వాత వైట్ బ్రౌన్. ఈ ఆర్డర్లో మనము సెట్ చేసుకోవాలి. ఈ విధంగా అన్నీ ఒక దగ్గరికి అనుకొని చూడండి, ఇట్లా ఈ విధంగా అయితే మనం సెట్ చేసుకోవాలా. సెట్ చేసుకున్నాక వీటిని ఈక్వల్గా కట్ చేసుకోవాలి. ఓకే, అన్నీ ఈక్వల్గా ఉండాలా. అలాగే ఈ జాక్లో ఉంది కదా, మనం జాక్ ఈ విధంగా పట్టుకొని వీటిని ఇన్సర్ట్ చేయాలన్నమాట. సంథింగ్ సరిగ్గా కట్ అయినట్లేదు. కట్టర్తో కట్ చేసినాను. ఇప్పుడు చూడండి, ఈ విధంగా ఇన్సెట్ చేసి ఇక్కడ చూసుకోవాలా కేబుల్ అంతా ఎంటర్ అయినా లేదా చూసుకొని ఈ విధంగా ఇందులో ఇన్సర్ట్ చేసి ఇట్లా ప్రింట్ చేయాలి.
చూడండి పిన్ అయితే సెట్ చేసాము. ఇది వచ్చి టెస్టర్ అన్నమాట, దీంట్లో టెస్ట్ చేసుకుంటాము. ఇది వచ్చి ఈ విధంగా సపరేట్ అయిపోతుంది. ఇది ఒక చివర కనెక్ట్ చేస్తాము. చూడండి ఇట్లా ఇక్కడ దీనికి ఇప్పుడు ఇలా కనెక్ట్ చేసాం కదా. ఇప్పుడు ఇది ఆన్ చేస్తున్నాము. వన్ 2 3 4 5 6 7 8 అంటే మన కేబుల్ ప్రాపర్గా వర్క్ అవుతుందని గమనించుకోవచ్చు. మనం 1 to 8 వరకు అన్ని సిగ్నల్ వస్తున్నాయంటే కనుక మన 8 కేబుల్స్ ప్రాపర్గానే కనెక్ట్ అయినాయి దీని అర్థం. ఓకేనా? ఇదండి, దీన్ని వచ్చేసి మనము నెట్వర్కింగ్లో ఉపయోగిస్తాము. ఈ విధంగా చేస్తాము. ఓకే, అర్థమైంది అనుకుంటాను. ఏదైనా డౌట్ ఉంటే మరి కామెంట్ చేయండి.